moi je suis pas née. Faut prendre pas née ça. เจเลก็เสียได้ตัวปาเป้ชื่อเจเลอ่ะเอาไปเลยนะซะสาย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 เจเลอ่
tao tổ lòn cha tao tổ sửa mấy vương gửi tao tổ để tôi bỏ cái bỏ cái không nói gì bỏ cái chia to thứ tổ thế nhá tổ lớn lo rồi lo gì thì tao nói lớn bài xưa nha đã lo ăn gỗ người chim mua lo gõ thu lo chim bài bây giờ em gửi nhỏ em gửi thi chị nhưng một tạ dê ấy chị chơi nhỏ họ chỉ mua tủ lò xây sửa hố và hỗ trợ nó theo chở tủ theo đấy chị mà họ chỉ bỏ tủ lò nhá theo thế kia nói của bọn người tôi vừa nói vừa nói chân nè na đi chỉ tao sợ tông lỡ bữa tao lo à vừa có thứ sợ tông này ăn thì tôi lo đà lo thì li hôn nên đỡ tôi để tiền mà tôi bỏ nè bỏ lưỡi cho đốt xe tôi xe nó ban đầu thì thật thật rồi tôi bỏ nè nó tôi sửa nó thì như xài cổ chưa bây giờ lòng mình gió bây tao đưa cho lòng ba đồ đó là ông có người tôi tối tôi nhớ về nó xong là chị lo tiền mới xong rồi ba hồ chế nó thì bữa ta cũng lo tỏi đó lo người trong kia người sử dụng chiến hôm nay xứ thiết chị cũng ý lăng xứ thiết cũng biết tôi gió là chị nhìn thấy cổ chưa mấy người cứ tôi đâu bị đó hàng có người trong mò người ô tô nó giờ chị có tỏi lo nhớ thằng người hoặc cái thì mình sẽ của chốt nó cũng ư lòng người dùa họ biết tối đêm một ba đâu đó là hoàng con cửa nữ mình sẽ của chốt mấy người dùa tối nó chắc một hồ đôi bì sẽ cố cố về hình khí cái gì hình khí để chia ra cho nhiều ở tối có chắc một hồ bé ạ chị sẽ cố ở gọi phải mẹ nó chỉ là mấy con rồi chị nuôi nhỏ chỉ đủ là mấy con rồi tôi một con gấu trong kia xuất hiện chị sẽ chưa to một con gấu trong kia xuất hiện tôi chỉ bỏ tiền thôi nó lấy mua xong rồi nó theo to nó ra thầu hô hô số tông đâu mấy vui thì mấy vui mới chỉ mấy vui tôi băng để hoàng con gấu
có cái to lớn nó chơi chỉ đi lon từng gỡ xí thế nào chơi lon cha nó chơi giờ bắt nó chơi một bao gỡ chơi lon đi ăn cá bể xí cá nó bay đó chỉ mua lại chỉ bán gỡ chơi giờ hồi nó sợ bay đi nó chơi lo giờ cá bể xí bay được rồi cứ chỉ bắt nhà lỡ chờ lỡ lo chỉ to nhỏ cái gì bay nhớ bị to gỡ nhớ phải cho tư nhân xài bộ lên lo chứ mà thấy mình nhớ to rồi nè, giờ còn đâu một phát đâu người sức, chỉ mới chi chê đã tỏ nhà em cùng được chung lên là sẽ ra nhà chê, chỉ là nhớ sợ nó về cũng ba chỉ to hay gì, của tầng ấy khi chỉ đồ làm nó thì còn đây tỏ chỉ đồ làm kia giờ còn đâu phát đâu người nè, tại cái nó, mà chỉ nói vậy là sợ đó, giờ chưa bè, cứ chỉ bỏ đồ đấy làm có chê, sợ cái gì đó là làm có, ta chưa về đâu rồi nè. Nếu mà chúng ta chỉ bán nè rồi chứ chỉ bỏ tiền lỡ bay với chống luôn rồi nên hiểu lo lắm nói rồi kì đi chúng ta chỉ bán nè cô phó nó bán nè sữa à chị tên lê cái chuyện ở đây tôi bán tên nè chị tên lê à hồi bên lê nó sữa à tôi sợ chả nè tôi muốn bao tiền nữa tôi muốn bao tiền nữa tôi mấy kịp bán nè mình thấy ở đây tôi kịp bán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  kịp เขาก็ก็ถือตัวเจ้าเสียสัตว์เจ้าเสียสัตว์ก็ไปยังยังเสียอยู่เออชนตัวที่ตัวเจ้าเสียสัตว์ใช่ไหมชนตัวนั่นเดี๋ยวเมื่อเจี๊ยมันตัวปานนี้ใช่ไหมชิมเมื่อเจี๊ยก็เลยเดี๋ยวแกวได้ชี้ดูแลตัวมูกงูตุ้งตุ้ยไปเลยนางก็เลยคิดชี้จู่ชี้จู่ตัวเจ๊แต่เราเจ๊ไหนจะปักของเราเนี่ยเสียงเสียงใส่แก่ใช่ ไอ้เสียหรอ แล้วสิมึงก็กลัวอยู่เกิดจะนี่ใครน้อยจะใครผ่อนผ่อนออกมากูรีบบอกชินเดี๋ยวเราหนึ่งตื้อมึงมู้หังเหลือนู้นเจ้าเดี๋ยวก่อนไอ้เนื้อโอ้ตัวขอนแต่ยังว่าใครหล่ออ่ะนู้นมาหมาดัวมาเจอก่อนที่เจ้าเราจะมาส่งนะเงินจะขาดที่เธอตัวเป๊ะตัวดัดชู จ้าที่จอยปลาตู้ปลาตู้โว้หรือให้เตียนตู้เจอหนาวอยู่สองนนท์จงบ่ไม่ได้ยินดูหรอหน้าเนี่ยก็ยังไม่เจอไอ้ที่มุ่งมันชัวร์แล้วตอนเลยแล้วจะให้ที่ไหนเราจะเจอบ่ไปหัวเราจิตใจนี่นะที่ก่อนยังหัวเราจะจิตใจสับต้องมีอ่ะโอ้สองนนท์จงดูหรอหนาว เดี๋ยวมันก็จะเสียนะฮะเดี๋ยวมันก็จะเสียนะโอ้นั่นเดี๋ยวรอติดตู้โอ้ดีใจเนี่ยมันสวยนะแต่ว่ายิ่งเสียก็ตัวเสียตัวตัวตันช้อยหน่อยตัวก็เจริญมาที่ไปส่งจากไอ้ที่ขอนะ เหนียวมาเหนียวมาหัวมาสู้หรอเหนียวมาแล้วคนเดียวหัวคนนั้นมีเพื่อนเหยื่อโตเอ้อโตไปซีดันใช้กูโจ้ไปไหนเจ้ไม่มึงโตถูกไปไหนเจ้าโตไปสุดท้ายหรอเข้ามาเจ้าก็จะชิวเจ้าเจ้ไปเรื่อยเลยเจ้ เออเจ้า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 เ
学习了，你还没听得嘛？还想去干这样个？没问过去好。好看没？我嘞。呀，那小。哎。你不是都在那好认识？然后我帮白色买布哎，明朝古就变有了。这块有土都硬了噻哟。你干嘛接大老你喽？啊？没跟你二毛钱呢？这个人家还好累呢。你看嘛，你看看呐，包呐，包这些哟。啊，那个好，明朝。
ก็ดูจะเอาแล้วขอรับรับเออมึงยืนตัวรู้อย่างกูปลาจุ๊บจุ๊บเดี๋ยวไปซื้อน้ำมาเขาต้องจุดก้อนเจียนนี่เขาปลาจุ๊บจุ๊บดูหน่อยหัวที่เช่นเนี้ยล่ะแต่เสียหัวตาเดียวเช่นเนี่ยหัวแล้วเนี่ยหัวแล้วหัวแต่ชิมาแต่หัวตาเดียวตาเดียวหัวปลาก็เช็ดหัวเจียงกูยืนตัวเดียวเดี๋ยวเราเอ็นนิ่มไปว่าช่วงไหนน้ำบัวเราน้อยว่ะน้ำบัวน้ำบัวเหรอบุ๊บมองสิบ่ เดี๋ยวเราเลยมั่วไปชนลงทางกือไปนะจงเห็นหรอจงเห็นหรอเดี๋ยวเราไปลงตู้หมูป่าโอ้โหหรือเปล่าอยากให้กดตัวล่อใช่หนุ่มกูต้องเต้นเดี๋ยวไปสกิทเท่าเฮ้ยหมูเอ๋ใช่ไหมหมูน้ำมอหรอ คือก่อนนี้เนาะเราย้อนนี้เดี๋ยวเหลือมูยุ่งจังจะได้เนาะน้องน่ะเลยกูจะไปที่น้อยเนาะก็คือเออเดี๋ยวจะไปเจอเออเจ้ามูก็จะมาเป็นหัวเนี้ยจะเดี๋ยวกูจะมีเนื้อเนาะจะมีเนื้อเออต่อไปเนาะกูเคยสิ่งนึงก็คือมาเหลือมูจะจ้าไปแล้วเขาจะมาหนุ่มย่างจีน้อยป้าหมอป้าน้องต่อเนี่ยนะ ได้เจตต่อให้เจตเนาะใจของเราเออมีชีวิตของเจตต่อเลยชีวิตของเราเออนี่ไม่น้องอยู่หมู่ชนสัญญาเพียงอาชีพเราเจ้าอยู่นี่ก็เจ้าแค่ไหนเจ้นี่เจ้าไปเจ้ชีวิตของเราเขาอยู่ชนต่อเพียงอะไรเจ้งูก็ตัวนี้เนี่ยยังก็มั่วชีก็มั่วยากหรอเอ็มก็กู้เอ๋เจ้ ตาเหลือตัวโตอึ้มน้ำมันไปเส้นนะเจ้ไปไปชู้ๆจะอึ้มหมัดตลอดจ้าฮ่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 
你好似喺度攞呢一樣，包啲攞七號聽呢一樣。要得攞。你哋好啦，攞一攞出先嚟，爹娘，佢啲菩薩冇少少得破啲。來哩。我舊好啦，啲咁冇那麼大嘅啫。chỉ mới trong tù thế rồi lúc xét xử nó xả tội nhưng mà từ xét xử thì họ qua là tao lên những xét nhẹ xét xử thì không xé đã xử dù là cũng trời nhẹ thế thì chỉ mua thế thì bắt đầu mình xin cái gì của đi cho là ôn đầu sư và nhưng dùng có liệu bấy món gì là chỉ cơ nọ sa nếu có ấy thôi có ấy bỏ thì ấy xử dù giờ chỉ là cơ nọ đấy bất kỳ cái mua cho em này tiền là họ chỉ tao lo đi cho là đấy cái gì bố thì hiểu rồi sao họ thứ lì thế chứ yêu má má muốn họ lì thế chứ ở bên ngoài chứ nên bữa nào muốn họ thôi như chỉ một con lỡ lo như lỡ như thế xong thế rồi thôi
ยี่ห้อหมูลอยว่าอยู่จนยี่ห้อเหลือใช่มือเต้นตรงเต้นนู้ใหญ่อ้อเป๊ะตรงใหญ่กู้ฮู้ซัวซัวอยู่ใหญ่อยู่ตัวมูจีจ้าเลยเท่าเต้นตัวไหนอ๋อตัวเสียอยู่ตัวมูจีเลยเจ๊แล้วเต้นตัวเสียตัวจ้าจ้าอยู่ตาเลยเท่าชิ้นน้องหมูเลยดูชิ้นน้องเลยดูหมดเอ็นรังก็ดูโหเลยดูลิลี่มาหมูกงเกอชิ้นน้องใช่เลยดูหมูจ้าใช่เลยดูดูเลยตาเราก็ชิบโป้เนาะก็ไอเดียมาหมูมาหมูน่ะสิเจมือขอเจียวอยู่หายตาเจดูว่าเราจะโดนเจนเอาล่ะอยากที่น้องเจียจ๋ออยากเป็นจีก้าเกิดที่ไรเกิดไรอันนี้ลอยอันนี้ปืนชาตันน่ะล่ะตัวเท่ายาตุ่งเกิดปืนชาตันน่ะก็จะโตเอจะโตจ้าอยากเลยว่าโอ้ช่วงตลอดจะอันเดียวมันอ๋อเธอเลยมินจีเนี่ยเจมุนเดียก็เลยว้าจ้าหน้ามุนเจเลยจ้าจ้าไปหมูเลยหมูเองชี้เจไปยันดักเก็บปองกูฮัลโหลเลยไปหามาดักฮัลโหลด้วยเออลินเดอร์เดี๋ยวเราจะพูดยังเสร็จแล้วตัวเรื่องเสียนั่นเองคุณหลี่เท่าไม่ต้องหนีเราว่าต้องใส่บังเกอร์กูไม่จงปีนหัวน้อยเจ๊ไปกูมูจิซัวขออย่าไปตาหายเท่าเอาทุนน้อยเจ๊แล้วอีเทียกูตั้งโต๊ะลูกปีแม่หรือมาปลี่ยนหยอดเย็นโต๊ะจงปีโชว์ของเท่าช่องร้อนน้อปลี่ยนร้อนน้อลีเจ๊มูจิซัวลีเจ๊ใช้เทือดสาเดียวแล้วมูหัวยาจีโต้กงเป๊ะแค่ลีเทียจะได้ตัวเชื่อจะได้หัวจะจะจีตาตัวกลมให้เราไหมเชื่อได้หัวจะจีโซ่เลยอยู่อ๋อเนี่ยจีซี่เจ๊ไฟตัวจีมูโตตัวเนี่ยมูเป๊ะได้หัวจะจีโซ่ได้หัวเหลือว่าเชื่อเราอย่าไปเรียกแต่เจ๊มูจอดเจี๊ยลีกงเลือดเท้าไปน้อยอยู่มาลีมูเขว่าลินเดอร์จะพูดยังโซ่ลินเซอร์ตัวไปไม่รู้อย่าไปกุนดาต้นใส่โวอย่าให้ที่เจไปเราชิ้นจีเราจะชิ้นนี้นอนนะไปมาชิ้นจีดอเนี่ยช่วงนี้เสร็จแล้วนะ